안녕하세요. 오늘 우리가 함께 떠날 시간 여행은 1960년대입니다. 눈을 감으면 흙먼지 풀풀 날리던 우리 동네 좁은 골목길이 가장 먼저 떠오릅니다. 그 당시는 먹고 살기 팍팍하고 힘든 일도 많았지만 동네 아이들이 모여 해가 지는 줄도 모르고 뛰어놀던 따뜻하고 좋은 일도 참 많았습니다. 술래잡기를 하다 보면 어느새 이마엔 땀방울이 맺히고 무릎이 깨져도 마냥 즐거웠지요. 저녁 무렵이면 밥 먹으라 부르시던 어머니의 목소리가 온 동네에 울려 퍼졌습니다. 가난했지만 정이 넘쳤던 그 골목길의 풍경과 친구들의 맑은 웃음소리가 오늘따라 무척이나 그립습니다. 그 시절로 잠시 돌아갈 수 있다면 얼마나 참 좋을까요? 그립습니다. 추억 여행이 좋으신 분은 구독과 좋아요를 부탁드립니다. 고향이 어디신지 댓글로 남겨주세요. 우리 동네 골목 한편에서는 언제나 시끌벅적한 놀이판이 벌어졌습니다. 낡은 신문지나 달력 종이를 겹겹이 접어 정성껏 만든 딱지를 손에 쥐면 세상을 다 가진 듯 마음이 든든했지요. 내 딱지가 진짜 세다 하며 흙바닥에 힘껏 내리칠 때 나던 그 경쾌한 짝소리가 아직도 귓가에 생생하게 맴돕니다. 그 당시는 장난감이 귀해 이런 소박한 놀이조차 너무나 소중했고 친구의 왕딱지를 따내면 뛸 듯이 기뻐서 밤잠을 설쳤던 참 좋은 일도 있었습니다. 반면 애지중지하던 내 딱지를 전부 잃고 눈물을 훔치며 집으로 돌아가던 슬픈 일도 있었지요. 바지 주머니에서 맑게 달그락거리던 예쁜 유리구슬도 결코 빼놓을 수 없는 추억입니다. 흙바닥에 작은 구멍을 파고 숨을 꾹 참아가며 조심스레 구슬을 튕기던 동네 꼬마들의 그 진지했던 눈빛들이 떠오릅니다. 손때 가득 묻은 딱지와 유리구슬 그리고 흙투성이가 되어 함께 울고 웃던 친구들의 모습이 너무나 그립습니다. 그 놀이를 하던 그때가 정말 너무 그립습니다. 신발장이라고 부를 것도 없는 툇마루 밑에는 식구들의 검정 고무신이 가지런히 놓여 있었습니다. 새 고무신을 처음 신던 날의 그 벅찬 설렘이 떠오릅니다. 그 당시는 변변한 신발 한 켤레 갖기가 어려웠기에 고무신 하나로도 온 세상을 누비며 행복해하던 좋은 일도 있었습니다. 하지만 며칠 못 가 바닥이 닳고 뾰족한 돌에 찢어지기라도 하면 부모님께 꾸중을 들을까봐 가슴 졸이며 속상해하던 슬픈 일도 있었지요. 찢어진 고무신을 실로 꿰매어 신거나 엿장수 아저씨에게 가져가 달콤한 엿과 바꿔 먹던 기억도 새록새록 납니다. 비가 오는 날이면 빗물이 한가득 고인 웅덩이를 첨벙첨벙 밟으며 놀다가 고무신 한 짝을 잃어버려 엉엉 울면서 동네를 헤매기도 했습니다. 발 뒤꿈치가 까져도 발가락이 튀어나와도 그저 좋다고 신고 다녔던 내 첫 신발, 그 낡은 검정 고무신이 오늘따라 아련하게 그립습니다. 가난해도 웃음을 잃지 않고 작은 것에도 감사할 줄 알았던 어린 시절의 그 따뜻한 추억이 오늘따라 참 그립습니다. 추운 겨울날 학교에서 돌아오면 부엌에서 모락모락 피어오르는 하얀 연기가 가장 먼저 우리를 반겨주었습니다. 매운 연기에 눈물을 훔치면서도 가마솥 및 아궁이에 불을 지피시던 어머니의 구분 등은 세상에서 가장 따뜻한 풍경이었지요. 그 당시는 땔감이 부족해 추운 산에서 솔방울과 나뭇가지를 주워와야 하는 고된 일도 있었지만 아궁이, 잔불에 노릇하게 구워 먹던 고구마의 달콤한 맛은 잊을 수 없는 좋은 일이었습니다. 가끔 불 조절을 잘못해 아랫목 장판이 새까맣게 타버려 어머니께 호되게 꾸중을 듣던 슬픈 일도 있었지요. 꽁꽁 언 붉은 손발을 따뜻한 아랫목 이불 속에 밀어 넣으면 온몸이 사르르 녹아내렸습니다. 구수한 찌개 냄새가 온 집안을 가득 채우던 저녁 무렵 온 가족이 좁은 방에 둘러앉아 도란도란 정겨운 이야기를 나누던 그 시절이 떠오릅니다. 어머니의 깊은 정성으로 언제나 따뜻했던 아궁이와 그리운 가족들의 온기가 스며든 그 옛날이 너무나 그립습니다. 그때가 정말 미치도록 너무나도 그립습니다. 겨울철 교실 중앙에 놓인 커다란 조개탄 난로는 우리들의 훌륭한 난방기이자 맛있는 점심을 책임지는 고마운 존재였습니다. 점심시간이 다가오면 난로 위에는 어머니가 정성껏 싸주신 노란 양은 도시락이 위태롭게 층층이 쌓여 있었지요. 그 당시는 먹을 것이 풍족하지 않았기에 친구들과 김치나 콩자반 같은 소박한 반찬을 함께 나누어 먹던 잊지 못할 좋은 일도 참 많았습니다.
하지만 맨 아래에 놓인 도시락은 밥이 새까맣게 타버리고 가끔 누군가의 도시락에서 김치국물이 흘러나와 교실 안에 시큼한 냄새가 진동을 하며 원망을 듣던 슬픈 일도 있었지요. 맨손으로 뜨거운 도시락을 꺼내려다 손가락을 대어 호호 불던 기억, 장갑을 끼고 조심스레 흔들어 비빔밥을 만들어 먹던 재미난 추억이 아직도 생생합니다. 따뜻한 밥 한 숟가락에 세상을 다 가진 듯 행복해했던 어린 시절의 코흘리게 친구들과 벌겋게 달아오른 조개탄 난로의 그 훈훈한 온기가 오늘따라 너무 그립습니다. 그 따뜻했던 시간들이 참으로 너무나 그립습니다. 가을 하늘이 유난히 높고 푸르던 날 초등학교 망국기가 펄럭이는 운동장은 온 동네 사람들의 가장 큰 축제이자 잔치였습니다. 머리에 청군과 백군띠를 질끈 동여매고 목청껏 응원가를 부르던 그 시절의 열기가 아직도 심장을 뛰게 합니다. 그 당시는 먹고 살기 힘들었지만 부모님과 나무 그늘에 앉아 사이다 한 병과 삶은 달걀을 나누어 먹으며 세상을 다 가진 듯 웃음꽃을 피우던 아주 좋은 일도 있었습니다. 달리기 경주에서 힘껏 달리다 돌부리에 걸려 넘어지는 바람에 무릎이 까져 피가 나고 결국 꼴찌를 하여 서럽게 엉엉 울었던 슬픈 일도 분명 있었지요. 먼지를 뒤집어 쓴 채 오재미를 던져 박 터뜨리기를 성공했을 때 쏟아지던 옷의 꽃가루와 함성 소리가 눈앞에 선명합니다. 승패를 떠나 서로 부둥켜 안고 뒹굴며 함께 땀 흘렸던 순수하고 맑았던 동네 친구들의 얼굴이 하나둘 떠오릅니다. 온 가족이 총출동하여 하루 종일 웃음이 끊이지 않았던 그 시절의 가을 운동회가 오늘따라 너무나도 그립습니다. 정말 그립습니다. 동네 어귀에 커다란 시커먼 기계를 싣고 뻥튀기 아저씨가 나타나면 온 동네 골목 꼬마들이 약속이나 한 듯 우르르 몰려 나왔습니다. 아저씨가 기계를 빙글빙글 돌리다가 뻥이요 하고 크게 외치면 우리는 두 손으로 귀를 꽉 막고 눈을 질끈 감으면서도 호기심 어린 눈빛으로 기계를 쳐다보았지요. 그 당시는 간식거리가 귀해서 어머니가 주신 강냉이나 쌀 한 움큼을 고소하고 달콤한 뻥튀기로 한가득 튀겨서 친구들과 신나게 나누어 먹던 너무나 좋은 일도 있었습니다. 반면 집에 튀길 곡식이 없어 빈손으로 구경만 하다가 친구들이 부러워 멀리서 입맛만 다시며 몰래 눈물 짓던 아주 슬픈 일도 있었지요. 뻥소리와 함께 뿜어져 나오던 새하얀 연기와 온 동네를 가득 채웠던 그 구수한 냄새는 우리들의 헛헛한 배를 채워주는 마법과도 같았습니다. 작았던 곡식이 한가득 불어나듯 우리들의 작은 행복도 크게 부풀어 오르던 그 따뜻한 시절이 그립습니다. 그 달콤하고 구수했던 그 시절 뻥튀기 냄새가 너무 그립습니다. 참으로 그립습니다. 이른 아침부터 동네 한가운데 자리 잡은 깊은 우물가는 언제나 아낙네들의 활기찬 수다 소리로 시끌벅적했습니다. 무거운 물동이를 이고 모여든 어머니들은 차가운 물에 빨래를 치대면서도 서로의 안부를 묻고 동네 대소사를 나누며 힘든 고단함을 달래셨지요. 그 당시는 우물가에서 이웃집에 맛있는 반찬을 얻어먹기도 하고 시원한 등목으로 한여름의 무더위를 날려보내며 다 함께 정을 나누었던 아주 좋은 일도 있었습니다. 하지만 한겨울 매서운 추위 속에서는 꽁꽁 얼어붙은 우물물을 길어 올리느라 어머니의 손등이 붉게 갈라지고 동상에 걸려 아파하시던 마음 아프고 슬픈 일도 있었지요. 무거운 물동이를 머리에 이고 좁은 골목길을 조심조심 걸어오시던 어머니의 그 거칠고 굳은 살 박인 손이 떠올라 가슴이 먹먹해집니다. 이웃 간의 담장이 낮았고 물 한 바가지에도 따뜻한 인심이 넘쳐 흘렀던 우물가의 풍경이 사무치게 그립습니다. 정이 넘쳤던 동네 사람들과 어머니의 헌신적인 사랑이 오늘따라 미치도록 그립습니다. 너무나 그립습니다. 학교 앞 문방구 구석에 옹기종기 쪼그려 앉아 작은 연탄불 위에서 국자의 설탕을 녹이던 시간은 우리들의 가장 달콤한 기다림이었습니다. 하얀 설탕이 갈색으로 투명하게 녹아내리고 소다를 콕 찍어 넣으면 부풀어 오르는 마법 같은 광경에 침을 꼴깍 삼켰지요. 그 당시는 용돈이 귀했지만 바늘에 침을 묻혀가며 별 모양 잉어 모양 달고나를 깨지지 않게 성공하여 공짜로 하나 더 받아 친구들과 기뻐하던 좋은 일도 있었습니다. 하지만 조심조심 바늘로 찌르다가 그만 한가운데가 뚝 부러져 버려서 야속함에 국자를 내려놓고 엉엉 울며 집에 돌아가던 억울하고 슬픈 일도 분명 있었지요.
입안 가득 퍼지던 쌉싸름하면서도 달콤한 볶기의 그 진한 맛은 고단한 하루의 피로를 잊게 해주는 소중한 선물이었습니다. 콧물을 훌쩍이면서도 쪼그리고 앉아 국자가 타는 줄도 모르고 열중했던 그 어린 시절의 코흘리게 친구들 얼굴이 떠오릅니다. 그 작고 달콤했던 달고나의 추억과 친구들의 해맑은 웃음소리가 오늘따라 너무나 그립습니다. 참 그립습니다. 동네에 텔레비전이 있는 집은 그야말로 동네 사람들의 사랑방이자 작은 영화관이나 다름없는 인기 만점 장소였습니다. 김일 선수의 박진감 넘치는 레슬링 경기나 인기 연속극이 하는 저녁이면 마당 평상이나 좁은 안방은 발 디딜 틈 없이 이웃들로 꽉 들어찼지요. 그 당시는 여가 거리가 부족해온 동네 사람이 다 함께 모여 텔레비전을 보며 배를 잡고 웃고 박수치며 응원하던 너무나 좋은 일도 있었습니다. 하지만 화면이 지지직거리며 갑자기 잘 안 나올 때면 안테나를 잡고 이리저리 지붕 위를 뛰어다니거나 늦은 밤 눈치가 보여 쫓겨나듯 집으로 돌아오던 서글프고 슬픈 일도 있었지요. 흑백의 작은 화면 속 세상은 우리에게 꿈과 희망을 보여주는 신기한 마법 상자였습니다. 텔레비전 하나로도 온 동네가 하나 되어 울고 웃었던 그 따뜻한 인심이 몹시 그립습니다. 방문을 활짝 열어놓고 이웃과 정을 나누며 함께 부대끼던 그 시절의 훈훈하고 정겨웠던 저녁 풍경이 참으로 너무나도 눈물나게 그립습니다. 사무치게 그립습니다. 까만 교복을 처음 입고 거울 앞에 섰던 까까머리 중학생 시절이 눈에 선합니다. 빳빳하게 풀먹인 교복깃이 목에 닿을 때면 왠지 모를 뿌듯함에 어깨가 으쓱해졌지요. 그 당시는 규율이 엄격해 선생님의 매서운 회초리를 맞으며 눈물을 쏙 빼던 슬픈 일도 있었지만 쉬는 시간마다 친구들과 몰래 만화책을 돌려보며 낄낄거리던 너무 좋은 일도 참 많았습니다. 무거운 책가방을 메고 흙먼 날리는 비포장도로를 10리 넘게 걸어다녀도 전혀 지칠 줄 몰랐던 튼튼한 체력이었지요. 하교 후 친구들과 구멍가게에 들러 커다란 눈깔 사탕 하나를 입에 물면 하루의 피로가 눈 녹듯이 싹 가시는 듯 했습니다. 빡빡 깎은 머리를 극적이며 쑥스럽게 웃던 동무들의 해맑은 얼굴이 생생합니다. 한없이 철없고 순수했던 그 시절 함께 울고 웃었던 옛 친구들이 오늘따라 몹시 그립습니다. 그때 그 시절 동무들과의 소중한 추억이 참으로 눈물나게 그립습니다. 까까머리 친구들과 함께했던 그 시절이 너무나 그립습니다. 학교가 끝나면 약속이나 한 듯 참새 방앗간처럼 들르던 곳이 바로 동네 만화방이었습니다. 퀴퀴한 종이 냄새마저 향기롭게 느껴지던 그 좁은 공간은 우리들만의 비밀스러운 아지트였지요. 그 당시는 용돈이 모자라 텔레비전이 있는 친구 뒤에 숨어 몰래 만화책을 보다가 주인 아저씨께 쫓겨나던 슬픈 일도 있었지만 100원짜리 동전 하나로 시간 가는 줄 모르고 영웅들의 이야기에 푹 빠져들던 너무 좋은 일도 참 많았습니다. 난로 위에 구워 먹던 쫀득한 쫀득이와 달콤한 쥐포 냄새가 코끝을 스치면 만화책장을 넘기는 손길이 더욱 빨라졌지요. 새 만화책이 들어오는 날이면 행여 남이 먼저 빌려갈까봐 숨을 헐떡이며 만화방으로 달려가던 기억이 엊그제 같습니다. 현실의 고단함을 잊고 무한한 상상의 나래를 펼칠 수 있었던 작지만 소중했던 그 만화방이 그립습니다. 만화책 한 권에 세상을 다 가진 듯 행복해했던 그 순수하고 아름다운 오후의 추억이 오늘따라 너무나도 그립습니다. 참으로 그립습니다. 아침 출근길과 등굣길, 콩나물 시루처럼 빽빽한 만원 버스 안에서 오라이를 외치던 버스 안내양 누나의 목소리가 아직도 귓가에 맴돕니다. 한 손으로 버스 문을 탕탕 치며 날렵하게 오르내리던 그 모습은 참으로 든든하면서도 안쓰러운 풍경이었지요. 그 당시는 사람들의 떠밀려 가방이 찢어지거나 내릴 정류장을 놓쳐 한참을 걸어 돌아오던 억울하고 슬픈 일도 있었지만 안내양 누나가 학생들을 배려해 슬쩍 요금을 깎아주며 환하게 웃어주던 가슴 따뜻하고 좋은 일도 참 많았습니다. 매연 가득한 도로 위 덜컹거리는 버스 안에서 중심을 잡으려 모르는 사람과 어깨를 맞대고 버티던 그 고단한 시간이 떠오릅니다. 비좁은 공간 속에서도 서로 조금씩 자리를 내어주던 그 훈훈한 인심이 사무치게 뇌리를 스칩니다. 추운 겨울 언손을 호호 불며 버스비를 거슬러주던 그 시절 안내양 누나들의 수고로움과 버스 안 사람들의 정겨운 온기가 오늘따라 참 그립습니다.
그 덜컹이던 만원 버스가 너무나 그립습니다. 가슴이 콩닥콩닥 뛰던 고등학생 시절, 동네에서 제일 유명했던 빵집에서의 첫 미팅은 그야말로 잊을 수 없는 풋풋한 청춘의 한 페이지입니다. 빳빳하게 다린 교복을 입고 거울 앞에서 몇 번이나 옷매무새를 가다듬던 그 설렘이 아직도 생생하지요. 그 당시는 마음에 드는 여학생과 눈도 제대로 마주치지 못하고 얼굴만 붉히며 팥빵만 꾸역꾸역 베어 물던 부끄럽고 슬픈 일도 있었지만 소지품을 골라 짝꿍이 정해졌을 때 운명처럼 마음에 둔 학생과 짝이 되어 뛸 듯이 기뻤던 너무나 좋은 일도 있었습니다. 경쾌한 팝송이 흐르던 빵집에서 달콤한 단팥빵과 시원한 우유를 마시며 수줍게 나누던 대화는 평생 잊지 못할 추억입니다. 서툴지만 진심을 다해 서로의 마음을 전하려 했던 그 맑고 순수했던 청춘의 한 자락이 떠올라 절로 미소가 지어집니다. 빵 굽는 냄새가 가득했던 그 정겨운 빵집과 눈빛만 마주쳐도 가슴 떨리던 첫사랑의 그 풋풋하고 아름다운 시절이 너무나도 그립습니다. 정말 미치도록 그립습니다. 청바지를 입고 통기타를 둘러맨 채 거리를 걷는 것만으로도 자유와 낭만이 가득했던 20대 청춘의 시절이 눈앞에 아른거립니다. 대학 캠퍼스 잔디밭이나 허름한 막걸리집에 모여 밤이 새도록 기타를 치며 유행가를 부르던 열정 넘치던 시간이었지요. 그 당시는 억압된 사회 분위기 속에서 뜻대로 되지 않는 현실에 좌절하며 눈물을 삼키던 답답하고 슬픈 일도 있었지만 친구들과 어깨동무를 하고 큰 소리로 노래 부르며 젊음의 패기로 모든 것을 이겨내던 희망차고 좋은 일도 참 많았습니다. 낡은 전축에서 흘러나오는 노래에 맞춰 서투른 솜씨로 고고장을 누비며 쌓인 스트레스를 날려버리던 기억도 새록새록 납니다. 주머니는 가벼웠지만 마음만은 그 누구보다 풍요로웠던 젊음이라는 무기 하나로 세상을 다 가질 수 있을 것 같았던 그 시절이 참 벅차오릅니다. 기타 선율에 젊음의 꿈과 낭만을 싣고 밤을 지새우던 그 찬란했던 청춘의 노래가 오늘따라 너무 그립습니다. 그 시절의 우리가 너무나 그립습니다. 동시상영을 하던 허름한 삼류극장 앞은 첫사랑과의 설레는 데이트 장소로 언제나 북적였습니다. 손으로 직접 그린 거대한 영화 간판 아래에서 연인을 기다리며 애태우던 그 달콤한 기다림이 엊그제 일처럼 뇌리를 스칩니다. 그 당시는 표를 구하지 못해 매표소 앞에서 발을 동동 구르거나 쥐가 돌아다니는 컴컴한 극장 안에서 소스라치게 놀라며 울상을 짓던 당황스럽고 슬픈 일도 있었지만 영상이 돌아가는 소리에 맞춰 몰래 상대방의 손을 살포시 잡으며 가슴 떨려 하던 너무나 좋고 설레는 일도 있었습니다. 화면엔 비가 내리듯 줄이 가고 소리가 끊기기도 했지만 흑백 화면 속 주인공들의 애절한 사랑 이야기에 함께 눈물 흘리며 감동을 나누던 그 순간은 그 무엇과도 바꿀 수 없는 소중한 추억입니다. 낡은 의자에 기대 앉아 팝콘 대신 오징어를 씹으며 서로의 온기를 느끼던 그 소박한 극장 구경이 떠오릅니다. 그 서툴지만 순수했던 그때의 데이트가 너무 그립습니다. 첫사랑의 그 시절이 그립습니다. 자정이 가까워지면 어김없이 울리던 야간 통행금지 사이렌 소리가 귓가에 선명합니다. 매서운 호각 소리와 함께 어두운 골목길을 이리저리 내달리던 숨가쁜 밤의 풍경이었지요. 그 당시는 통금 시간을 넘겨 경찰의 눈을 피해 허름한 여관이나 친구 자취방에 옹기종기 모여 밤새도록 정겨운 이야기를 나누며 우정을 쌓던 가슴 두근거리고 참 좋은 일도 있었습니다. 하지만 한겨울 추위 속에서 순찰을 돌던 방범대원에게 들켜 파출소에서 밤을 꼬박 새우며 덜덜 떨고 꾸중을 듣던 무섭고 슬픈 일도 분명 있었지요. 달빛 하나에 의지에 굽이진 골목길을 숨죽여 걷다가 개 짖는 소리에 화들짝 놀라 가슴을 쓸어내리던 그 아슬아슬했던 밤의 기억이 아련하게 떠오릅니다. 어둠 속에서도 서로의 발소리에 의지하며 두려움을 함께 나누었던 친구들과의 끈끈했던 우정이 오늘따라 무척이나 그립습니다. 고요한 정적만이 감돌았던 그 시절의 어두운 골목길이 참으로 너무나도 그립습니다. 통행금지가 있던 그 옛날 밤들이 너무나 그립습니다. 해 진력이 되면 동네 어기 선술집에서 풍겨오던 시큼하고 구수한 막걸리 냄새가 코끝을 스칩니다. 고단한 하루의 노동을 마치고 돌아오시던 우리네 아버지들의 굽은 어깨가 떠오르는 풍경이지요. 그 당시는 가난하고 살기 팍팍했지만 월급날이면
아버지가 누런 종이봉투에 사오시던 달콤한 풀빵과 통닭 한 마리에 온 가족이 세상을 다 가진 듯 기뻐하던 너무나도 좋은 일도 있었습니다. 반면 고된 일상에 지친 아버지가 술에 취해 비틀거리며 들어오셔서는 말없이 담배만 태우시던 등 뒤로 깊은 한숨 소리를 들어야 했던 가슴 아프고 눈물겨운 슬픈 일도 분명 있었지요. 낡은 탁자 위에 놓인 찌그러진 양은 주전자와 김치 한 보시기에 담겨있던 옛날 그 시절 아버지들의 무거운 책임감과 짙은 애환이 지금 이 순간에도 참으로 가슴 먹먹하게 다가옵니다. 자식들을 위해 묵묵히 땀 흘리며 모든 것을 내어주셨던 아버지의 크고 따뜻한 사랑이 그립습니다. 막걸리 한 사발로 시름을 달래시던 든든했던 아버지의 그 넓은 품이 너무나도 눈물나게 그립습니다. 민족의 대명절이 다가오면 온 동네가 고소한 기름 냄새와 사람들의 왁자지껄한 웃음소리로 가득 찼습니다. 멀리 타지로 떠났던 가족들이 양손 무겁게 선물을 들고 고향집으로 모여들던 가슴 벅찬 풍경이었지요. 그 당시는 오랜만에 만난 친척들과 둘러앉아 밤새도록 송편을 빚고 윷놀이를 하며 배가 찢어지게 웃고 떠들던 가슴 뭉클하고 너무나 좋은 일도 있었습니다. 하지만 귀성길 기차표를 구하지 못해 짐짝처럼 버스에 끼어 몇 날 며칠을 고생하거나 형편이 어려워 번듯한 새 옷 한 벌 입지 못하고 친척들 앞에서 고개를 푹 숙이던 안타깝고 슬픈 일도 있었지요. 차례상에 올릴 음식들을 장만하느라 허리 한번 제대로 펴지 못하셨던 어머니의 그 고단했던 뒷모습과 마당 한편에서 손자들을 안고 환하게 웃으시던 할머니의 주름진 얼굴들이 생생합니다. 가난 속에서도 콩 한 쪽도 나누어 먹으며 끈끈한 정을 이어갔던 그 시절의 따뜻한 명절이 오늘따라 무척이나 그립습니다. 왁자지껄했던 고향이 참으로 너무나 그립습니다. 손때 묻은 두꺼운 가죽 앨범을 펼치면 흑백 사진 속에서 다정하게 미소 짓고 있는 젊은 날의 부모님과 코올리게 내 모습이 반갑게 인사를 건넵니다. 세월의 흔적만큼 누렇게 빛바랜 사진 한 장 한 장이 모두 값진 보물이지요. 그 당시는 특별한 날에만 동네 사진관에 가서 어색한 표정으로 찰칵 소리에 맞춰 가족 사진을 찍으며 뿌듯해하던 가슴 벅차고 좋은 일도 있었습니다. 하지만 이사할 때 소중한 사진들을 잃어버리거나 지금은 다시 만날 수 없는 먼저 떠난 그리운 이들의 얼굴을 사진으로만 마주하며 눈물을 훔쳐야 하는 가슴 아프고 슬픈 일도 분명 있었지요. 촌스러운 옷차림과 촌스러운 배경 앞에서도 우리의 눈빛만은 그 어느 때보다 반짝이고 순수했습니다. 빛바랜 사진 속 그 시절로 잠시나마 돌아가 가족들과 따뜻한 밥 한 끼를 나누며 정겨운 이야기를 나누고 싶은 마음이 간절해집니다. 낡은 앨범 속에 고스란히 담긴 그 아름답고도 애틋했던 지난날의 모든 추억들이 오늘따라 참으로 너무나도 눈물나게 그립습니다.